วัสดีครับพี่น้อง มื้อนี้ลุงจักรพายาวพ้อกันอยู่โคกหนองนาสวนศิลป์ ฝนมาแล้วเด้อ ฝนมาแล้วพี่น้อง พอได้ซุ่มได้เย็นครับ ตกมาหนักๆ เด้อฝนเอ้ย เปาะแปะเปาะแปะ เอาแล้ว แล้งมาโดนโพดพี่น้อง เอาละ วิ่งมาจนถึงต้นมะม่วง เอานำลงมาคักๆ แล้วเดินมา มันแล้งมาโดนโพด พุ่นอยากเล่นน้ำฝน เอ้ย นี่มาอยู่ตรงเนี้ย พุ่น เอา เย็นไหม พุ่น มักคัก เอ้ย อ่ะ พี่น้อง พอได้ซุ่มได้เย็นครับ มื้อนี้ หม่องนี้โคกหนองนาสวนศิลป์นะครับ บ้านหนองลุมพุก ตำบลเวียงชัย อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคามครับ ยาวพี่น้อง ยาว